ప్రస్తుతం వింటర్ సీజన్ కొనసాగుతున్న సంగతి తెలిసిందే. ఈ సీజన్ లో పిల్లలు, పెద్దలు అనే తేడా లేకుండా దాదాపు అందరినీ జలుబు, దగ్గు వంటి సమస్యలే ప్రధానంగా వేధిస్తుంటాయి. వీటిని నివారించుకునేందుకు ఎన్నెన్నో మందులు వాడుతుంటారు, ఏవేవో ప్రయత్నాలు చేస్తుంటాయి. అయితే ఇప్పుడు చెప్పబోయే టీని తీసుకుంటే ఇట్టే జలుబు, దగ్గు సమస్యలను వదిలించుకోవచ్చు. మరి ఇంకెందుకు ఆలస్యం, ఆ టీ ఏంటి, దాన్ని ఎలా తయారు చేసుకోవాలి వంటి విషయాలను ఇప్పుడు తెలుసుకుందాం. పారిజాతం చెట్టు, దీని గురించి ప్రత్యేకంగా చెప్ప అక్కర్లేదు. ప్రపంచంలో ఏ చెట్టుకు లేని ప్రాముఖ్యత, ప్రత్యేకత పారిజాతం చెట్టుకు ఉంది. ఈ చెట్టులో ఎన్నో ఔషధ గుణాలు నిండి ఉంటాయి. అందుకే ఆయుర్వేద వైద్యంలో పారిజాతం ఆకులను, పువ్వులను, బెరడును విరివిరిగా ఉపయోగిస్తుంటారు. అలాగే రాత్రి పూట మాత్రమే ఈ చెట్టుకు తెల్లని పువ్వులు పూస్తుంటాయి. ఈ పువ్వులు ఎంతో సువాసన భరితంగా ఉండటమే కాదు, అనేక అనారోగ్య సమస్యలను నివారిస్తాయి. ముఖ్యంగా ఈ పుష్పాలతో టీ తయారు చేసుకుని తీసుకుంటే జలుబు, దగ్గు వంటి సమస్యలు పరారవుతాయి. పారిజాతం పుష్పాలతో టీ ఎలా తయారు చేసుకోవాలంటే, ముందుగా ఒక గిన్నె పెట్టుకుని గ్లాస్ వాటరును పోయాలి. ఇప్పుడు ఇందులో నీటిలో కడిగిన పారిజాతం పుష్పాలు 5, పారిజాతం ఆకులు 2 మరియు తులసి ఆకులు 4 వేసి బాగా మరిగించాలి. నీరు కలరు మారేంత వరకు మరిగించి, ఫిల్టరు చేసుకుంటే పారిజాతం పుష్పాల టీ సిద్ధమైన అట్టే. ఈ టీని రోజుకు ఒకసారి తాగితే జలుబు, దగ్గు సమస్యలు త్వరగా తగ్గుముఖం పడతాయి. ఆస్తమా, సైనస్ లక్షణాలు నుంచి విముక్తి లభిస్తుంది, మరియు తలనొప్పి, ఒత్తిడి, డిప్రెషన్ వంటి మానసిక సమస్యలు దూరం అవుతాయి. ఇలాంటి మరిన్ని తెలుగు వార్త విశేషాలు కోసం ఛానల్ కి సబ్స్క్రైబ్ చేసి గంట నొక్కడం మర్చిపోకండి. ఈ వీడియోని తోటి మిత్రులకి షేర్ చేయండి. మీ అభిప్రాయాన్ని కామెంట్ లో తెలపండి.